자, 이제 천천히 가볼게. 자, 스리스의 강점은 외곽 슛을 안 하는 게 강점. 약점은? 약점은? 유행이요. 아니, 약점은? 스리스 약점은? 사이? 있어요. 시험하다. 있어. 자, 그래서 그냥 일단 기본적으로 자리를 먼저 잡아보자. 자리를 잡아. 한번 코너. 코너. 오케이. 자, 공, 탑, 뒤로 나와. 자, 나에게 한번 쳐주고. 아니야. 들어. 안 벌리지. 정석 수비를 벌리지. 해보게. 자, 탑 위에 올라오면 그냥 풀어. 그래서 한번 확실하게. 근데 이 폴맨도 마찬가지야. 폴맨들은 웬만하면 오른손 잡을지 않으니까 웬만하면 오른쪽으로 아까 커버를 해주는 생각이에요. 오케이? 자, 그럼. 자, 나가. 상품은 조금 들어. 그 성과 이렇게 저기가 있어. 이게 종목수야. 코너. 그러면 승리는 쫓아가지 말고 일로. 전투수비만 해야 되는 거야. 그래서 성부가 더 와야 돼. 그렇지. 거기까지 와야 돼. 성부는 여기. 승부도 마찬가지야. 다시 탁. 자, 여기 나가면 성부 어디? 많이 나가지 마. 보이잖아. 가운데가 있으니까 기회형은 살리고 그렇지. 그쪽으로 와요. 형은 이 공이 이쪽으로 있으면 글로 가고 이쪽에 있으면 일로 가요. 그 승대는 거기서 살짝 나요. 거기서 거기 코너. 이거는 하고 그 승대가 공이 뒤집어지는 거는 원래 승대가 까먹어요. 오케이? 다시 따라. 섞으면 할 거 없어. 자, 천천히 갈게요. 자, 이렇게 끄집어 올라가. 거기서 자, 이렇게 끄집어 올라가고요. 기훈이 형은 자, 이렇게 내려줄 때가 있어. 그러면은 성분은 좀더 열려. 그렇지. 1번은 이거야. 왜냐면 승부가 맞잖아. 1번은 그리고 이거는 내가 눈앞에 보이기 때문에 내 코너가 아니라 이거 충분히 따라가. 그러니까 수비가 아마 돌아도 내가 두 명을 그렇지. 왜냐면 결국은 하이포스트의 메인은 이 사람이 탑이 나와요. 근데 탑이 많이 나와 있는 상황에서는 날개들이 하이포스트를 커버해주는 게 있는 거예요. 그게 안 되니까 항상 원래는 이렇게 나왔었지. 보통 이렇게 하는데 한이 내가 올라갔지. 그러니까 조금 빠진 거잖아. 뒤로 좀 꺾어놨네. 이렇게 올라왔지. 손에가 거기 있고 지원이가 들어가면 이게 다 먹어. 이걸 다 먹어. 이걸 다 먹어. 허들이 이걸 많이 하기 때문에 이걸 다 먹었어. 그걸 수비할 때. 이게 항상 얘가 못 치고 이쪽이 못 치고 있어. 오케이. 자, 다시 이게 못 치고 있어. 서울에서 가져가. 애매한 거는 바쁘지 않고 상관없어. 그건 선택이. 근데 지금 상황에서는 여기서 빠르다 이렇게 생기잖아. 그냥 아웃. 승배도 거기보다 여기. 너 수비하세요. 조금 차가워. 정신 차려요. 원래 성공가 절로 가고. 맞아. 원래 그렇게 해야 하는 게 많아. 근데 우리가 지금 일단 정석으로 위치를 몰라는 거야. 근데 정석을 알아야 공치를 하기 때문에 그래서 보는 거야. 그래서 우리가 좀더 큰 선을 봐. 보는 거니? 거기서 이게 1번이야. 그래서 그리고 이거는 뒷선을 얘기하는 게 아니야. 탑에서 천천히 끌어내려가. 형이 승리한테 나오라고 콜을 했지. 승리는 나오는 공을 막아보는 거야. 그럼요.
상표는 더 가. 자, 이렇게 스톱 넘어야 자, 이렇게 하면 승배가 갔잖아. 그럼 승배가 간 상황이고, 기훈이 형은 그 사람을 잡지 말고, 이걸로 가. 앞으로 나가. 응. 무슨 말이냐면, 자, 공이 얘도 뒤집어졌어. 자, 그럼 이 사람이 전에 갔어요. 이 사람은 앞으로 가야 돼. 그럼 이 사람이 어떻게? 간다고 치면, 한다. 얘기해주고 다시 이 자리를 잡아줘. 왜? 이 상황에서 공이 승배가 승리고 터졌기 때문에 공이 어떻게 와? 다이렉트로 갈 수 있어 없어? 못 가. 어떻게? 뜨지. 이렇게 가면 나는 어디로? 슛인데 이렇게 왜? 못 가는 거야. 이 패스가 빠지면 빡빡 이렇게 패스 잘라줘. 떡을 거기서 다시 가봤죠? 자, 패스 돌릴 건데 공격자들은 위치 보고 많이 잡지 말고 그냥 돌아가면서 패스 나가고 하이패스는 어디 쓰는 거? 자, 다시. 그러니까 이거 이 새끼 되게 불쾌해. 지원이 하나만 더 볼래? 형이 지금 최진영인 거예요. 최진영이.
여기서 볼이 다이렉트로 간다고 쳐도 네가 위치를 잡을 때 이렇게 뻗지. 지너지 잘 봐. 참고 잘 봐. 내가 뻗었을 때 이 사람하고 이 사람이 왼쪽에 있는 사람 안 보고 있잖아. 그러면 이 사람 보고 싶으면 어떻게 해야 될까? 다리 빼야 돼. 내가 한 발을 봐봐. 내놓고 이 손하고 이 손을 이렇게 뻗어놓으면 오펜스가 있는 위치를 볼 수 있거든. 그래서 손을 쓰는 거야. 자, 그러면 지금 내 이 손에 패스 하나 있고 하나 있고 패스를 주면 보이잖아. 쫓아가는 거야. 근데 내가 이 사람이 지금 여기 있다고 상대방? 이 사람이 지금 저기 있다고 내가 이렇게 올려. 근데 천천히 나한테 맞다. 지금 어떻게 보세요? 정대영이 몰라. 자, 근데 정말 정대영 내고. 근데 내가 여기 있으면 정대영이 있었는지 안 움직여. 그래서 내 위치를 벗어나. 그게 그냥 이렇게 오지 말고 그렇지 이렇게 와서 이 볼은 쫓아 이거 알겠지? 보통 스트레이트로 쓰면 센터들이 일로 와 무조건. 그러니까 이거를 내가 이걸 지금 이렇게 오면 센터가 이렇게 자리를 이렇게 뻗는 거야. 그러면 보통 가드들이 일로 와서 이렇게 돼요. 근데 이거는 못 막아. 그래서 차라리 이 자리를 이렇게 해놓으면 줄 수 있는데 부담스러우니까. 그래서 이거 해놓고 그거야. 상관없어. 왜냐면 진원이가 이 앞에 탑 공룡 잡아. 아니 네가 어떻게 내가 수비야. 수비 뭐야 근데 오펜스야. 내가 이 사람이 자리를 잡는다고 치고 내가 이렇게만 서 있어도 줄 수 있겠어. 내가 작다고 쳐도 줄 수 있겠어. 불편은 이걸 가져야 돼. 그러면은 얘가 못 줬잖아. 그러면 센터 가서 걸었어. 자, 오케이. 이러고 얘가 여기서 못 받았어. 못 받았어. 자, 천천히. 얘가 못 받았어. 못 받아서 얘가 얘를 살리려고 스크린을 굴러갔어. 쓰면 갈 거 아니야. 같이 여기 있잖아. 얘 스크린 있잖아. 자, 그럼 얘 스크린 하는 법만 알려줘. 자, 천천히. 스크린 상대 왼쪽. 자, 이렇게 오면 이 사람이 이렇게 나오는 거지. 이 사람은 들어가자. 어차피 뒤에 있어야 돼. 이렇게 나오는 거야. 특히 기훈이 형. 스크린 걸리면 기훈이 형이 자, 기훈이 형. 스크린. 준원이 형. 미안. 지금 나와. 공격 수비. 이거 스크린. 스크린에서 돌리면 가봐. 천천히 가봐. 이렇게 되면 기훈이 형은 어떻게 하게 돼? 그러니까 원래 형이 어떻게 가? 따라오는 거야.
걸리면 이 사람을 쫓아가지 말고 들어오라. 아니 근데 여기서 접어서 다시 오. 그대로 나간다. 이거를 자꾸 오펜스가 간다고 난 걸렸는데 봐봐. 쫓아가 버려. 그러면은 가보다 아니겠지. 무슨 말인지 알겠지? 걸리면 빗소가 나타나요. 누군가 걸리면 그 사람을 이겨먹을 생각을 꼭 처음에 해주고 그리고 못 이겨먹을 거 아니야. 바로 써먹어야 돼. 그럼 허정현 선수들이 인간 게임을 여기도 정대훈이 승주가 딱 잘해줬잖아. 뭐예요? 허우잖아. 정재형도 이미 뚫린 건데 다. 그럼 허우잖아. 그런 거야. 자. 코너는 안 되는 거야. 다시. 공인 쪽하고 누구랑 붙이고 싶어 어떻게? 한 바퀴 그렇게 해도 내 팀안에 이 사람하고 이 사람이 노는 데 이렇게 잘 모르겠어. 그래서 쓰는 거야. 내가 이 사람을 막고 싶어. 근데 여기서 사람이 있는 거 같아. 이렇게 하는다고 누가 기선을 뭐하냐? 이러지 않아. 그래서 쓰는 거야. 오케이? 그러면 다시 해야 돼. 뛰어가. 와!
성우 슛 쏴. 자, 잘 봐요. 슛 쏴. 네, 필요 없어. 그냥 필요 없어. 점프. 비켜줘. 무슨 말이냐면, 승준이도 잘 봐. 스텝, 슛. 비켜줘야 돼. 안 비켜주면 잘 밟아. 오펜스가 정말